DJ Bobby, do shy number 4. গালাগালি করছো কেন মা? হাই গো মোদের শনিবার কপাল দুটি কথা শুনে যাই হাই গো মোদের শনি চাকরিতে যাবে না রে হাই গো মোদের শনিবার কপাল দুটি কথা শুনে যাই হাই গো মোদের শনিবার কপাল দুটি কথা শুনে যাই আমাদের বাড়ি না মা তোমার যা যা এসেছে তুমি দেখবে এসো মা দিদি আমার বাড়িতে কুটুম এসেছে আমি আজকে চলে যাচ্ছি আমি কাল সকাল সকাল আসব এই বাড়ি কুটুম এসেছে মানে হ্যাঁ আমার বাড়ি এই তো এলি এখনো আদবালি চালে বেরোলো না আর বলিস কি না বাড়ি কুটুম এসেছে তাহলে কি করব আরে ভান্ডা ভান্ডা কে কাল আবার সকাল সকাল আসব মেয়ের মুখ দেখো না মুখ দেখলে যেন অন্য জুটে না ওমার মুখ দেখলে অন্য জুটে না তোর মা এই মাত্র এলো আর এখন বলছিস কি না কুটুম এসেছে আহারে তোর জন্য আমি সরু চালির ভাত আর মাগুর মাছে ঝোল করে পাকারে Thank you.
তোমরা চিন্তা করে পারো কচু মাগি কি বলে বলে ঢেকির করে নাকি সবে আমি তো শুনে বলেছি আমার মিংসে নিয়ে আমি ধান ভানবো আচ্ছা বাপের বেটি ও তুই আচ্ছা বাপের বেটি আচ্ছা বাপের বেটি আচ্ছা বাপের ঠান্ডা করো মাথা কেন ঠান্ডা করো খামো খামো চোখ কেন ঠান্ডা করো মাথা ধন ভানাবি মিনিশনি ধন ভানাবি হয়ে চোরা খুঁটি আচ্ছা আচ্ছা বাপের বেটি চাচাজি কেন এসেছে তুমি শোনো মা চাচা বড় মহল করতে যাচ্ছে সেই জন্য কিন্তু ধরা এসেছে আমি একটি কথা বলবো মা ওরে দুঃখে তুই বলতে পারিস দুঃখে মা আমি কতদিন পরে চাচা এসেছে আমাদের বাড়ি তুমি কি ভাবছো বলো তো মা আমি যে ভাবনা
भाभी भाईजान सुनो भाभी आमी दुखी के निये से इच्छी भाई भाईजान आमी किसी दिन मुझे जब बोने माहौल करते ताई और कोनो कर्म करता भी ना और शुरू जब हमारे संगे बोशे बोशे खावे और कोनो कर्म करता और चाट का तरह मैं मायना दे बो आरे घरे फिर ऐसे का मैं आमी शादी दिए ना मागो बा अबे दुखी के अभी कौन था जाते दे बो ना अबे अरे खुद गुरा नाडा रमणी की अभी कौन था तभी जानो ना भाई जान माँ शायद छोटे बड़ा और आप पोजा नींदे कल हुए चे माँ वो शायद छोटे बड़ा इतने कल बिठे कर मारे पर भाई ते खुद गुरा भारा भाजे ने खाई भाभी छोटे तो के तो बड़ो करे चे भाभी हमारे खुद गुरा नाडा रमणी के अभी कौन था जाते दे वो ना भाई जान भाभी हमें तो बोला ची ओ हमार संगे जावे ओके हमें आर कुनो कर्म करते हबे ना तू हमार संगे जावे बसे बसे खाबे ओके हमें हमें भूखे भूखे को ना ना मागो हमें तो के जेते देबो ना बाबा तू यार कत शुन तू के अभी आवाज जेते दे मा काचे जी तो बोलछे ना हमें कुनो कर्म करते हबे ना ना बाबा ना अभी तो के जेते दे ना बा अभी जाबो बा अजय बारे बारे में कोई ना हो अबे जेते दे बड़ा दिल माँ भूले दे अबर खोता शुरू जाएगा जने ने आज बारे में कोई ना हो तो मे हे खुदा मेरे बाबा जाइ जानो Yeah.
করে শোনে রে ধনা চোখের পানি ফেলতে নেই ভাবি ওকে হাসি মুখে বিদায় দাও আমার সঙ্গে তোমার ভাবি চোখের পানি কেন ফেলছো তোমার কাছে যে যত্ন আছে তার চেয়ে অনেক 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 যত্ন আমার কাছে থাকবে ভাবি চিন্তা করো না ভাবি চিন্তা করো না আমি ওর যত্ন করে রাখবো ওর আমি বুকে বুকে করে রাখবো আমার নিজের ছেলের মতো করে রাখবো ভাবি রাখবো ভাবি দুঃখে যাওয়ার আগে তোমার মায়ের পায়ে একটা সালাম করে নাও বাবা চাচাজি কত ভালো দেখলে তো মা ততদিন আমরা ফিরে আসবো বড়তে ততদিন আমার ওই চাচাজির বাড়িতে বসে বসে তুমি খাবে মা বসে বসে খাবে না
ওরে ডাক রে পারে বাবা বলে নমস্কার, তালতলা নিবাসী স্বপন নস্কর লক্ষণ ভাইয়ের এই দুঃখের অভিনয় সন্তুষ্ট হইয়া 50টি টাকা পুরস্কার করিল। সেই সঙ্গে সবাই ওকে অভিবাদন করো যেন ভালো হয়।
भाईजान गेछे दुखे की आमते भाईजान आसले आमरा अल्लाह रसूलेर नाम ने आमादेर नौका आमरा एखुनी छेड़े देबो। हाँ दाड़ी माझीगण छोट मिया एकटा कथा बोलबो बोलो आमी बोलछिलाम ओई आमादेर छोट ओई बड़ अब्बाजान कोथाय गेछे ओ कोथाय गेछे भाईजान दुखे की आनते गेछे ओ बड़ मिया दुखे की आनते गेछे চিন্তা করো না বেটি আপনি কোথায় যাবেন আব্বাজান শোনো আমরা বনে মহল করতে যাবো মা আমি আপনার সঙ্গে যাবো আব্বাজান না বেটি না সেই বনে কত বাঘ ভালুক হেয়ষ্য জন্তু জানোয়ার বাস করে সেখানে তোমার যাওয়া হবে না বেটি আপনি আমার জন্য কি নিয়ে আসবেন বনে তো কিছু পাওয়া যায় না আচ্ছা ঠিক আছে মা আমি তোমার জন্য একটা বন মানুষের বাচ্চা নিয়ে আসবো এই নিয়ে আমি খুব খুশি দুঃখে ভাই দুঃখে ভাই আমি তোমার চুলে না বড় ওদিকে একটা কোরআন কাটে নিয়ে আমার কি করবো বড় ভুল হয়ে গেছে ঠিক আছে আমি তোমার চুলে না একটা তোমার কথা আমার মনে থাকবে বেটি যাও এখন তাহলে আমি যাও মহরে যাও চলে যাও ভাইজান এমন আমাদের লোক লস্কর সব ঠিক হয়ে গেছে রেডি হয়ে গেছে মুখে আল্লাহ বলে নৌকা ছাড়ে রে রসুল বলো মুখের ভাই আরে জোরে
বাজুয়ার ভালো মরাই ওই দেখো মরাই বলতে বলতে আমার আপনে চলে এসেছি দেখো দেখো বড় চাক দেখা যাচ্ছে হ্যাঁ বল বড় ভাড়া চলো আমরা কই যাবই বনে মধু ভাঙতে দাঁড়াও চাচা জি গো এ বলো তাহলে আমরা বনে এসে গেলাম না আমরা বনে তো এসে গেছি শোনো দুঃখে আমরা যাব বনে মধু ভাঙতে তাই নাকি তাই তুমি একা থাকো তোমার আমি বনে নিয়ে মধু ভাঙতে যাব না চাচা জি গো আমি যাব না না দুঃখে কেন চাচা ওই বনেতে বড় বাঘ ভাল্লুক সে কি তন্ত্র জানোয়ার বাস করে তাই তোমার মতো ছেলে মানুষকে আমি চাচা জি গো মধু ভাঙতে আমি নিয়ে যেতে পারবো না বাবা চাচা জি এই জঙ্গলের মাঝখানে আমায় একা রেখে সবাই চলে যাবে বনে মহল করতে মহল করতে যাব চাচা জি তোমার কোনো ভয় নেই আমার একাই থাকতে হবে হ্যাঁ তোমার একা থাকতে হবে দুঃখে এই নদীর স্রোতের মাঝখানে তোমার কোনো ভয় নেই তুমি এই নৌকায় বসে বসে মাদল বাজাবে চাচা জি গান করবে দেখো তোমার ভয় আর থাকবে না চাচা জি ভয় দূরে পালিয়ে যাবে চাচা জি ঠিকই চাচা জি আমি যখন আমায় ভয় করবে আমি একা একা গান গাইবো আর জোরে জোরে আমি তালে মাদুর বাজাবো চাচা জি গো তবে খবরদার দুঃখে তুমি নৌকা থেকে তুমি উপরে যাবে না চাচা জি হ্যাঁ তোমার নৌকা থেকে আমি আমি উপরে যাব না চাচা জি না দুঃখে না শোনো দুঃখে তোমার বার বার করে আমি নিষেধ করে যাচ্ছি চাচা জি নৌকা থেকে তুমি উপরে যাবে না চাচা জি প্লিজ চাচা জি কথা জোর মরে থাকে দুঃখে হ্যাঁ চাচা জি যাবে না বাবা যাবে না চাচা জি না চাচা জি মনাই চলো আমরা বলে মধু ভাঙতে চলে যাই বেশ শিখি দুঃখে চাচা জি গো বেটা চাচা জি যাওয়ার সময় একটা কথা স্মরণ করে দিয়ে যাই বেটা বলো চাচা জি এই বনে এই বনে বড় বাঘ ভাল্লুকের ভয় চাচা জি গো তাই তো বলছি বেটা খবরদার তুমি নৌকা থেকে উপরে ওঠার চেষ্টা করো না আমরা যাব আর চলে আসবো বেটা এই চাচা জি গো তাহলে আমি একা থাকছি এই নদীর স্রোতের মাঝখানে সাতখানে ডিঙ্গা সবই মনে তো করে রাখবো আমি তাড়াতাড়ি যাবে আর পপ্পা দিয়ে ফিরে আসবে তো এই তো আজ কেমন ভাবে দেখতে পাই কেমন কত কিছুরে ডাক শুনতে পাচ্ছি আমার বিষয় যে ভয় করছে এই খুদা মেহির মার দিন দুনিয়ার মানে আমি কেমন ভাবে কেন ভয় দেখাচ্ছি খুদা না না আমার চি কেমন ভাবে চলো শুনছো কেমন ভাবে ভয় তো চত্তর করে কাঁপছে না আমি আমি ভয় পাবো না আমি চুরি জুড়ে মাদল বাজাবো আরে আমি বেওয়ার ছেলে ভাই আমি বেওয়ার ছেলে ভাই আমি গানে জানি না পারে জানি না শুধুই জোর বাজাই আমি গানে জানি না পারে জানি না শুধুই জোর বাজাই আমি বেওয়ার ছেলে ভাই বনে ঘরে বসে কাঁদে আমি হেটা চাচা চলে বেড়াই ফাঁকে ফাঁকে মাদুখেটি পাঠিয়ে বনে ঘরে বসে কাঁদে আমি হেটা চাচা চলে বেড়াই ফাঁকে ফাঁকে
তাই আমার ঘরে গিয়ে দিবি আমার বিয়ে মায়ের দুঃখ যাবে দূরে খাবে শুয়ে শুয়ে চাচা চিনা কত দূর চলে গেছে তা আমি বলতে পারছি না। কোথা চাচা